హలో అండి, వెల్కమ్ బ్యాక్ టు యువర్ ఛానల్. ఈరోజు మనం చూడబోయే రెసిపీ ఏంటి అంటే కొబ్బరి వడలు, స్వీట్ కొబ్బరి వడలు. అవి కూడా బెల్లంతో మనం ఎలా చేసుకోవాలో చూద్దాము. సో నేను ఇక్కడ ముందుగా 3 నుంచి 4 గంటల పాటు బియ్యంని నానబెట్టుకున్నాను. ఈ నానబెట్టుకున్న బియ్యంని ఒక 4 అవర్స్ తర్వాత మనం వాటర్ అంతా తీసేసి ఇలా ఫిల్టర్ చేసుకోవాలి. వాటర్ సపరేట్ చేసేసి బియ్యం సపరేట్గా పెట్టుకొని ఇలా ఫిల్టర్ చేసుకొని ఒక 5 నిమిషాల పాటు అవి ఆరనివ్వాలి. ఎక్కువసేపు అయితే ఆరనవసరం లేదండి. సో ఇలా ఒక 5 నిమిషాలు ఆరిన తర్వాత మనం మిక్సీ వేసుకోవాలి. ఇలా ఒక 5 నిమిషాలు ఆరిన తర్వాత మనం మిక్సీ వేసుకోవాలి. మీరు చూస్తున్నారు కదండి, ఇలా మనం మిక్సీలో వేసిన పిండి అయితే మరీ ఎక్కువ డ్రైగా అయితే ఉండదు, కొంచెం లైట్గా వెట్గా ఉంటుంది. సో మనం ఇలా నీట్గా తీసుకొని జల్లెడ పట్టుకోవాలి. మనం అరిసెలకి ఎలా అయితే పిండి కొట్టుకుంటామో అలానే సేమ్ అరిసెల పిండి ఎలా చేసుకుంటామో అలానే అనమాట. సో ఇలా నీట్గా జల్లెడ పెట్టుకొని పక్కన పెట్టుకుందాము. తర్వాత నేను ఇక్కడ ఎండు కొబ్బరి తీసుకొని మిక్సీకి వేసుకున్నానండి. ఈ ఎండు కొబ్బరి వచ్చి 2 కప్స్ ఇక్కడ తీసుకుంటున్నాను. తర్వాత బెల్లం వచ్చి 2 ముద్దలు అంటే 400 గ్రామ్స్ బెల్లం తీసుకున్నాను. ఈ బెల్లంలో డస్ట్ ఉంటుంది కదండి, సో అది పోవడానికి ఫిల్టర్ చేసుకోవాలి. సో కొంచెం వాటర్ వేసుకొని మరిగిస్తే ఇలా వాటర్ ఉన్నప్పుడే మనం ఫిల్టర్ చేసుకొని పక్కన పెట్టేసుకోవాలి. తరువాత ఈ ఫిల్టర్ చేసుకున్న పాకంని స్టవ్ ఆన్ చేసి పెట్టుకొని మరగనివ్వాలి. సో చూస్తున్నారు కదండి, సో బాగా కలుపుకోవాలన్నమాట, లేకపోతే అది అడుగంటుతుంది. సో మనకు పాకం అనేది ఎలా రావాలి అంటే అరిసెలకైతే ఉండపాకం రావాలి కదండి, సో అలానే దీనికి కూడా ఉండపాకం వచ్చేంత వరకు మనం కలుపుకోవాలి. సో మీరు ఇక్కడ చూస్తున్నారు కదా, ఉండపాకం అంటే అది బాగా రౌండ్గా ఒక బాల్ లాగా వచ్చేసేయాలి. సో అంతవరకు అది మరగనిచ్చి మనం పెట్టుకోవాలి. సో వన్స్ మనకి ఉండపాకం వచ్చిన తర్వాత మనం స్టవ్ ఆఫ్ చేసేసుకోవాలి. సో ఇక్కడ మీరు చూస్తున్నట్లయితే ఉండపాకం రెడీ అయిపోయింది. సో స్టవ్ అనేది ఆఫ్ చేసుకొని పక్కన పెట్టేసుకొని ఇప్పుడు మనం ఈ పిండిని యాడ్ చేసుకోవాలి. సో ఇందాక మనం బియ్యం పిండిని తీసుకున్నాం కదా, సో ఆ బియ్యం పిండి కొంచెం, అలాగే కొబ్బరి పక్కన పెట్టుకున్నాం కదా, కొబ్బరి కొంచెం వేసుకుంటూ కలుపుకోవాలి. మీరు చూస్తున్నట్లయితే అంతా ఒకేసారి కాకుండా ఇది కొంచెం వేసుకుంటూ కలుపుకుంటే మనకు ఆ కన్సిస్టెన్సీ అనేది తెలుస్తుంది. ఒకేసారి వేస్తే అది గట్టిగా అయిపోయి ఎక్కువ అయిపోతుంది. సో కొంచెం వేసుకుంటూ ఇలా నీట్గా కలుపుకోవాలి. చూసారు కదండి, సో ఇలా కొంచెం బియ్యం పిండి కొబ్బరి వేసుకొని కలుపుకోవాలి. ఈ పిండి అనేది మనం చేత్తో తీసుకుంటే మనకు అంటుకోకుండా ఉంటుంది. సో మీరు ఇలా నీట్గా చపాతీ పిండి కంటే కొంచెం మెత్తగా ఉండాలి. సో ఇప్పుడు ఏం చేయాలి అంటే ఇవి చిన్న ఉండలుగా తీసుకొని మనం వడలు ఎలా అయితే వేసుకుంటామో అలా వేసుకోవాలి. ఇక్కడ నూనె పెట్టుకున్నాను నేను. నూనె పెట్టుకొని మనం నార్మల్గా వడలు ఎలా వేసుకుంటామో అలా ఒక్కొక్కటి వేసుకుంటే సరిపోతుంది. ఇవి చాలా టేస్టీగా ఉంటాయండి. పిల్లలు పెద్దలు అందరూ ఇష్టంగా తింటారు. ఎందుకంటే ఇవి మెయిన్గా మనం బెల్లంతో చేస్తున్నాము. సో ఐరన్కి వెరీ గుడ్ అనమాట బెల్లం అనేది. సో బ్లడ్ అనేది కొంచెం బాగా కూడా ఉంటుంది. సో చూస్తున్నారు కదా, ఇలా నీట్గా వడల్లాగా తట్టుకొని పగుళ్ళేవి లేకుండా నీట్గా మధ్యలో ఒక చిల్లు పెట్టుకొని మనం వడల్లాగా వేసేసుకోవాలి. సో ఇదే అనమాట ప్రాసెస్. చాలా ఈజీగా చేసుకోవచ్చు. ఈజీ రెసిపీ అండ్ ఆల్సో వెరీ టేస్టీ రెసిపీ అనమాట. సో చూస్తున్నారు కదా, ఆయిల్ వేడెక్కిన తర్వాత మనం ఇలా వడల్లాగా వేసుకొని ఒక్కొక్కటైతే వేసుకోవాలి.
గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. సో ఇవి కొంచెం కలర్ అయితే బెల్లం వేసాం కాబట్టి కొంచెం డార్క్ బ్రౌన్ కలర్లో కనిపిస్తాయండి, బట్ టేస్ట్ అయితే చాలా బాగుంటాయి. కలర్ కూడా ఇలా వచ్చేంత వరకు మనం ఫ్రై చేసుకోవాలి. చూసారు కదండి, మన కొబ్బరి వడలు అయితే రెడీ అయిపోయాయి. ఎంతో హెల్దీ అండ్ టేస్టీ రెసిపీ అండి ఇది. మీరు కూడా ఒకసారి ట్రై చేయండి. ట్రై చేసి నాకు కమెంట్ సెక్షన్లో కమెంట్ చేయండి. ఎవరైనా ఫస్ట్ టైం కనుక మన వీడియోని చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ అండ్ సీ యూ ఇన్ ద నెక్స్ట్ వీడియో.